ใส่ครับ ใส่สวยอยู่ ปุ้ยเนาะ ยังโผล่ขึ้นมา ยังลบยังหลีไปอยู่ อยู่ใต้ใบตองเนาะ สวยงามเลยจ้า เออ บาด อย่างสวยครับ ตายยังครับ อย่างงามเลยจ้ะ อู้ แต่ว่างามเนาะ อุ้ย ขาก่อน ใส่สวยครับรุ่นนี้ ครับผม สวัสดีครับผม สวัสดีจ้า สวัสดีทุกคนทุกท่านคือเก่าแล้วครับผม ที่เข้ามารับชมช่องเลาะอีสานครับผม มื้อนี้ครับ พาเดินทางเข้าป่าหาส่องเห็ดอีกคือเก่าแล้วครับ เมื่อวานก็ได้เห็ดกอพอได้แกงอยู่ครับผม มื้อนี้เข้ามาช่วงบ่ายครับ ช่วงเช้าบ่ได้เข้ามาเนาะ ครับผม ไปลุ้นกันครับ ว่าสิมีบ่เนาะ เข้ามาก็พอแล้วครับผม เป็นเห็ดกอเนาะ ครับ ดอกงามเลยครับ อยู่ใต้ใบตองเนาะ จ้ะ รอบบ่ายครับ มันเกือบ 3 โมงแล้วครับ บ่าย 3 แล้ว จ้ะ พุ่นน่ะ บ่ได้เข้ารอบเช้าเนาะ รอบบ่ายก็ยังเห็นอยู่ครับผม เอ้า ดอกแรกแห่งมันครับ อุ้ย ดอกงามครับ ดอกน้อยเนาะ จ้ะ เอ้า แม่นบ่เนี่ย ข้างในนะ แล้วผมมาใหม่อีกเนาะ รอบบ่าย ฮะ พออีกแล้วบ่ จ้า โอ้โห อยู่ข้างๆครับ ออกย้ำมาไกลอีก คุมนี่ โอ้ ดอกใส่ใหญ่เต็มตาเร็วเนาะ ใส่นี่ เอ้า พออีกแล้วครับผม จ้ะ โอ้โห นี่ บานนะจ๊ะ งะๆเลยเนาะ ครับผม ดอกใหญ่เลย อุ้ย ขาเพิ่นจ้ะ โอ้ยเนาะ พอดีปนแหละเพิ่น ดอกใหญ่เลย เอ้า ครับ เอามาห่ม สองห่มได้สามสี่ดอกแล้วครับผม จ้ะ เป็นไง ไม่ได้ใส่ ใส่อันนี้นะเนาะ ใส่เต็มตาเลยครับ เต็มตาเร็วใส่นี่ ดอกงามเลย มารอบค่ำกับสิพอได้เก็บอยู่ดอกเนาะ แม่เบิ่งเลยครับผม โอ้ย ดอกสวยๆเลยดอก พี่จ้ะ อันนี้นั่น เอ๊ะ โอ้ยเนาะ กอแดงแกงหวาน ช่วงนี้หลักๆก็ออกแต่เห็ดกอเนาะ จ้ะ โอ้ย จ้ะ โอ้ ดอกมันครับผม จ้ะ ใส่ ย่างไกลมาหันบ่เห็น สีลาแห้งครับ เดี๋ยว อย่างงามเลยจ้ะ อู้ แต่ว่างามเนาะ อุ้ย ขาเพิ่น ใส่สวยครับรุ่นนี้ ครับผม ครับ ใส่หน่อยครับ เดี๋ยวนี้ เอ้า อยู่ข้างใน ใส่หน่อยก็มี เห็นบ่ ได้ดอกนั้นได้บ่ ลองเบิ่งเบิ่ง ขอบคุณเด้อ เด้อ เอ้า มันปนได้อยู่เนาะ จ้ะ ขาวอวบๆเองด้วยจ้า เห็ดหน้าขาว เห็ดขาวดินครับ ออกบ่หลายเนาะ ออกห่าง ออกห่างเห็ด ใหญ่บ่ ฮะ ใส่ อุ้ยเนาะ ยังหลบยังลี้ไปอยู่ อยู่ใต้ใบตองเนาะ งามเลยจ้า เออ บาด อย่างสวยครับ อุ้ยค่ะ ใส่สวย ใส่สวยครับ ขานะ จ้ะ ขาเพิ่นจ้ะ แม่นบ่ เริ่มมืดเข้ามาแล้วครับ ค่ำเข้ามา 4-5 โมงแลง ดอกนี้ใส่ นี่ใส่ครับ ใส่สวยอยู่ ปุ้ยเนาะ ให้ปูขึ้นมา โอ้ยจ้ะ ขา งามเลย ขาเพิ่น อ่ะ ใส่เล็กเนาะ จ้ะ ข้างในพี่ครับ ใส่เล็ก นี่แหละ ใส่สวยกันครับ ดอกงาม เสื้อเก่าเพิ่นมัน มันเปื่อยแล้ว อีกดอกหนึ่งจ้ะ โอ้ย อุ้ย ดอกหนึ่งจ้ะ มาอีก อย่างนั้นอีกดอกหนึ่งจ้ะ โอ้ย สองดอกจ้ะ ครับผม มื้อนี้ก็ได้เวลากลับแล้วครับผม เบิ่งผลงานครับ ยอดได้ยอดมัน หาช่วงบ่ายมื้อนี้ครับผม ครับผม เป็นเห็ดกอแดงเนาะ แบบ จ้ะ ครับ ได้แกงอยู่ครับผม เห็ดก็ออกบ่หลายปานใดเนาะ จ้ะ ครับผม ก็ขอบคุณทุกคนทุกท่านแล้วครับผม ที่เข้ามารับชมคลิปครับผม ขอบคุณทุกกำลังแรงใจครับผม ที่มอบให้ช่องเลาะอีสานครับผม ขอบคุณทุกการกดติดตาม กดไลค์ครับผม กดแชร์ครับผม ก็ไว้พ้อกันมื้อใหม่คลิปหน้าครับผม สำหรับมื้อนี้เฮาสองคนก็ขอกล่าวคำว่า สวัสดีครับผม